ఇప్పుడైతే మన కాస్టిక్ ల్యాండ్లోకి దిగిపోయాం. నేను మర్చిపోయాను మీకు మన కొత్త గేమ్ క్రియేట్ చేసినందుకు, అదే దాని పేరు నేను కాస్టిక్ ల్యాండ్ అని పెట్టాను. నేను ఈ జాస్టిక్తో కొంచెం కొత్తగా ఆడుతున్నాను. ఏమన్నా ఊప్సీస్ జరిగితే కొంచెం సబ్మిట్ చేయండి గాయస్. సో ఇప్పుడైతే మనం ఒక జంగిల్లో దట్టమైన జంగిల్, ఇది అట్టుందో నాకు తెలియదు. ఒక విలేజ్ దొరికిస్తే బాగుంది అనిపిస్తుంది. అక్కడైతే నాకు టీవీలో కనిపిస్తున్నారు కదా, ఫ్లాట్ ల్యాండ్ ఉంది. ఓకే, అబ్బా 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 అబ్బా, కొంచెం జాగ్రత్తగా ఉండాలి. వామ్మో వామ్మో, గేమ్లోకి దిగిన కానీ ఈ యాక్షన్ ఏంట్రా బాబు. ఒరే బాబు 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 బాబు, ఊరి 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 ఆబరా. ఫస్ట్ మనం వుడ్ తయారు చేసుకుందాం, వుడెన్ స్వాడ్ తయారు చేసుకుందాం. ఎందుకంటే కొంచెం సేఫ్టీ ఉండాలి కదా ఎంత దట్టమైన అడవిలో ఉన్నప్పుడు. సో ఇప్పుడు బాగా వుడ్ మైన్ చేయాలి, బ్లాక్స్. తర్వాత దాన్ని అదే అంటారు డెక్సా, బ్లాక్స్గా మార్చుకొని దాన్ని స్టిక్స్గా మార్చుకొని మళ్ళీ 2 బ్లాక్స్ పెడితే సరిపోయిద్ది. ఇప్పుడు నేను దీంతో క్రాఫ్టింగ్ టేబుల్ తయారు చేయాలి. చెప్పాను కదా గాయస్. ఇప్పుడు లాక్స్ తీసుకుందాం, కొన్ని తీసుకుందాం, లాక్స్ సగం పెట్టి మొత్తం తీసుకుందాం. ఇప్పుడు కొన్ని లాక్స్ తీసుకొని ఒకటి ఇక్కడ ఒకటి పెట్టేసాం, అక్కడ ఒకటి మిగిలింది, పర్లేదు. క్రాఫ్టింగ్ టేబుల్ అయితే మనకి ఇప్పుడు రెడీ అయిపోయింది. ఇప్పుడు వెనక్కి వచ్చేయాలి. మన క్రాఫ్టింగ్ టేబుల్ ఎక్కడ పెడదాం, కొంచెం బాగుంది కదా. ఇది ఉన్నాయి క్రాఫ్టింగ్ టేబుల్. ఇప్పుడు లాక్స్ తీద్దాం, కొంచెం లాక్స్ ఇవన్నీ మొత్తం తీస్తాం. లాక్స్ కొన్ని వీడియోస్ అయిపోతే అలవాటు అయిపోయింది జాస్టిక్. ఈ వీడియోని అయితే మీకు స్కిప్ చేయకుండా చూడండి. ఇప్పుడైతే మనకి అయిపోయినాయి. దీన్ని మనం ఇప్పుడు స్టిక్స్గా కన్వర్ట్ చేయాలి. స్టిక్స్గా కన్వర్ట్ చేద్దాం. 4 స్టిక్స్ కదా, కొంచెం తీసుకున్నాం. 4 స్టిక్స్ వచ్చేస్తాయి. 2 స్టిక్స్ సరిపోతాయి. ఒక్కటి చాలు దీనికి స్టిక్. 2 ప్లాంక్స్ తీసుకోవాలి. 1 2 మన స్వాడ్ రెడీ. నేను అలాగే ఒక షవల్ పికాక్స్ చేయడానికి కూడా చూద్దాం అనిపిస్తుంది. చేసేద్దాం, ఇంకా ఇప్పుడు కాకపోతే ఇంకెప్పుడు. ఇదిగోండి, ఇప్పుడు 3 బ్లాక్స్ కావాలి పికాక్స్కి. ఇక్కడ కాదురా, నైనా ఎటు వెళ్తానంట బాబు. ఇదిగోండి పికాక్స్ రెడీ. ఇంకా ఒక షవల్ చేసుకున్నాం అనుకుంటున్నా. స్టిక్స్ అయిపోగా చేసుకున్నాం. స్టిక్ పెట్టి ఏం చేస్తాను అప్పుడు నాకేం అర్థం కావట్లేదు. 2 ప్లాంక్స్ పెడితే 4 స్టిక్స్ వస్తాయి. ఒక ప్లాంక్ మిగిలిపోయింది. ఇదిగోండి, ఇప్పుడు స్టిక్స్ పెడదాం. ఇక్కడ ఒకటి. ఇప్పుడు నాకు షవల్ చేయడం రాదు, ఏమనుకోకండి. షవల్ ఇంతేనా, ఒకటేనా? నేను తగ్గండి. చెప్పండి. అబ్బో, పెంట అయ్యింది. మళ్ళీ వద్దాం. సరే, ఏదో ఒకటి ఎవరు చేస్తే ఏంటంట చేసేద్దాం. మనకు షవల్ ఇది వచ్చింది, పికాక్స్ కూడా వచ్చింది. పికాక్స్తో తెద్దాం. ఇది యాక్స్ కూడా చేసుకుందాం, పనిలో పని. యాక్స్ ఇదిగోండి, మనకు కావాల్సిన బేసిక్ టూల్స్ అన్నీ తయారైపోతున్నాయి. అది యాక్స్ కూడా తయారైపోయింది. ఇప్పుడు ఈజీగా చాప్ అయిపోతాయి వుడ్కి సంబంధించినవి.
పండ్లు తీసుకొని చూపించు మొక్కలను చంపాలి. బై ద వే గైస్, నేను చెప్తున్నాను, నో యానిమల్స్ ఫర్ హార్మ్ డ్యూరింగ్ దిస్ వీడియో, ఓన్లీ ఇన్ మైన్క్రాఫ్ట్. బై ద వే అయిపోయింది. ఇప్పుడు యాక్స్ తీసుకుందాం, కట్ చేద్దాం. స్టార్టింగ్లో వుడ్ చాలా నెసరీ, ఎందుకంటే మనకి చాలా టూల్స్ చేసుకోవాలి. స్వార్డ్స్ పికాక్స్ త్వరగా అయిపోతాయి, అందుకని మనకు చాలా వుడ్స్ అవసరం అవుతుంది. ప్లాంక్స్ కూడా మీకు మళ్ళీ నేను ఇస్తున్న డిస్క్లైమర్, నో యానిమల్స్ వర్ హార్మ్ డ్యూరింగ్ దిస్ వీడియో ఎక్స్పెక్ట్ ఇన్ మైన్క్రాఫ్ట్ ఎక్సెప్ట్. నీ ఇంగ్లీష్ గ్రామర్ తగలయ్యా, రాకపోతే ఎందుకు మాట్లాడదాం. సరే గైస్, మిమ్మల్ని కాదు నన్ను నేనే తిట్టుకుంటున్నాను. సరే ఒకటి ముందు బ్లాక్స్ కట్ చేసుకున్నాం. విలేజ్ అయితే నేను త్వరగా ఎత్తుక్కోవాలి, ఎందుకంటే స్టార్టర్స్కి విలేజ్ చాలా బెనిఫిషియల్. ఇప్పుడు నేను త్వరగా వెళ్ళిపోదాం. స్విమ్ చేయరా, అరే వెళ్ళరా వెళ్ళు, ఇలాగ వెళ్తాం వెళ్ళు. ఇలాంటి ప్లేన్ ఏరియాస్లోనే దొరుకుతాయి బాగా విలేజెస్. దొరకడం ఏంద్ర బాబు, కాపాడండి రా బాబు, కాపాడండి. ఇప్పుడు వుడ్ పెడదాం. ఇదేదో పెద్దదే రోయ్. అమ్మయ్య బయటకు వచ్చేసాం. ఏంద్ర బాబు, ఏదో పెద్ద కేవ్లోకి వెళ్ళిపోయాం మనం. ఫస్ట్ రోజు ఎన్ని జలకలు వచ్చినాయి మనకి. మన విలేజ్ చాలా త్వరగా ఫైండ్ చేయాలి. చేతిలో స్వాడ్ పెట్టుకుని ఈజీ ఎందుకు ఓపెన్ చేస్తున్నాను రా నేను. విలేజ్ యాజ్ సూన్ యాజ్ పాసిబుల్ మనం ఫైండ్ చేయాలి. ఇలాంటి ఫ్లాట్ ఏరియాస్లోనే నార్మల్లీ దొరికేయాలి విలేజ్, కానీ ఎందుకో మరి దొరకట్లేదు. అంత ఎతికినంగా దొరకదేమో విలేజ్. విలేజ్ దొరకపోతే మనకి మామూలుగా ఉండదు. విలేజ్ దొరకాలి. ఎక్కడైతే ఎక్కువ లైఫ్ ఉంటుందో అక్కడే విలేజెస్ ఉంటాయి. అలాగే షీప్స్ కౌస్ తిరుగుతుంటాయి, ఆ ఏరియాలోనే వాళ్ళు పెంచుతారు, అవి ఫ్రీ అయి ఉంటాయి. అందుకనే అవి పోయి ఉంటాయి, అక్కడ ఎక్కువ విలేజెస్ ఉంటాయి. సో త్వరగా వెళ్ళు, విలేజ్ దొరకాలి, విలేజ్ దొరకాలి. విలేజ్ దొరకాలి, మనకి విలేజ్ దొరకాలి. మన కాస్టిక్ ఫ్యామిలీకి ఎంటర్టైన్మెంట్ ఇవ్వాలి. అదేందబ్బా అలా ఉంది. ఏందిరా అది, వమ్ము ఏంట్రా అది, అక్కడేమో అటాక్ చేయవుగా. ఏందో ఇది ఆగల్లా. ప్యారెట్స్ లోపల ఏం లేవు. ఏంది ఏందిరా ఇది, ఏమీ లేవా? ఎందుకురా బాబు ఇది వేస్ట్, శుద్ధ దండగా. ప్యారెట్స్ ఎందుకో, ఎంత పెద్ద బిల్డింగ్ ఉంది, ఎందుకో మరి ఏందో వేస్ట్గా. ఏంట్రా బాబు, ఒక్క చుక్క గవ్వ కూడా లేదు. ఊరికనే వచ్చాం. షేపు కానీ ఏందో ఉంది. ఏ ప్యారెట్ ఎలాగున్నా. ఇప్పుడు నా దగ్గర సీడ్స్ లేవు. మర్చిపోయా, క్రాఫ్ట్ నేర్పితే సీడ్స్ వస్తాయి రోజు. పంకిన్ సీడ్స్ రావాలి ఇప్పుడు. పంకిన్ సీడ్స్ లేవు.
వాటర్ మెలన్స్ కదా ఇవి ఏంద్రా బాబు మధ్య మరి ఈ 10 minutes సో ఈ వీడియోకి అయితే ఇంత ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చితే లైక్ షేర్ అండ్ తప్పకుండా సబ్స్క్రైబ్ చేయండి. సీ యు లేటర్ బాయ్.